สบายดีพ่อแม่พี่น้องป้องปายเบิดสุคนเนาะ FC ทางช่องหมอภูมิ Official เนาะ มื้อนี้หมอภูมิก็สิมาสรุปให้เนาะ สำหรับลาวพัฒนาเนาะพี่น้องเนาะ ของงวดวันที่ 11 งวดวันที่ 11 เมษายนเนาะพี่น้องเนาะ สำหรับชุดสรุปลาวพัฒนาเนาะพี่น้อง อันนี้คือชุดสรุปเด้อพี่น้องเด้อนี่ เมื่อคืนนี่เสียดายอยู่เนาะ ที่บ่าวภูมิบ่ได้สรุปให้เนาะพี่น้องเนาะ ถ้าแม่นบ่าวภูมิสรุปนี่เข้าเต็มๆเลยพี่น้องเอ้ย แต่ว่าบ่าวภูมิบ่ได้มาสรุปให้เนาะ ก็เสียดายอยู่พี่น้อง ชุดสรุปเนาะพี่น้องเนาะ เนี่ย ก็มาเบิ่งนำกันเนาะ สำหรับชุดสรุปเนาะ บ่าวภูมิสิให้เด่นตัวใดพี่น้อง มื้อนี้คือเขียนงามในหนังสือกันเนาะพี่น้อง สำหรับชุดสรุปลาวพัฒนา นี่นะเนาะ ที่ว่าบ่าวภูมิเฮ็ดไว้เนาะเมื่อคืนนี่ แต่ว่าบ่าวภูมิบ่ได้ไปลงให้เนาะพี่น้องเนาะ ก็เสียดายอยู่ในเข้าที่ 75 57 เนาะ ข้างล่าง ก็เสียดายอยู่พี่น้อง แต่ว่าบ่าวภูมิบ่ได้ลงให้ มันออกหยัง 33 33 57 95 26 24 8 6 4 57 95 12 89 13 21 34 สำหรับชุดสรุปเนาะ ตัวเด่นพี่น้อง ก็ให้เด่น 8 กับ 9 เด้อพี่น้องเด้อเนี่ย สำหรับชุดสรุปเนาะ ก็ให้เด่น 8 กับ 9 พี่น้อง 8 กับ 9 เนาะพี่น้องเนาะ มาเบิ่งชุดสามตัวนำกันบาดนี้ 624 846 อันนี้คือชุดสามตัวเด้อพี่น้องเด้อ บาดนี้ก็มาจับคู่นำกันเนาะพี่น้อง เพราะว่าหวยลาวนี่มันออกตัวเก่าๆก็ได้เนาะพี่น้องเนาะ จับคู่ก็สิมีอยู่พี่น้อง 83 86 36 94 97 47 นี่ก็คือชุดสรุปเนาะพี่น้องเนาะ นี่บ่าวภูมิก็ให้แค่หกคู่แหละพี่น้อง สำหรับเด่นก็เด่นทุกคู่เด้อพี่น้องเด้อ นี่สำหรับชุดสรุปเนาะ ถ้าว่าสิไปจับเบิ่งมันก็สิมีอยู่พี่น้อง เดี๋ยวบ่าวภูมิสิทำตารางให้เบิ่งเด้อพี่น้อง นี่เนาะ สิมาเขียนในนี้ให้เบิ่งเนาะ มันก็มีอยู่แปดโตเนาะพี่น้องเนาะ 8 9 3 4 6 7 นี่ แต่ว่าบ่าวภูมิก็บ่ได้จับให้เบิดเนาะพี่น้องเนาะ นี่ก็ในชุดตารางนี่เนาะพี่น้องเนาะ นี่ ที่บ่าวภูมิจับออกมาให้กันนี่แหละพี่น้องนี่นะ นี่ก็เป็นเพียงแนวทางเนาะพี่น้องเนาะ สำหรับลาวพัฒนาเนาะ ของวันที่ 11 เนาะพี่น้องเนาะ กันเบิ้ลก็คือ 88 กับ 99 แล้วพี่น้องเด้อ กันเบิ้ลนะ นี่ก็เป็นเพียงแนวทางเนาะพี่น้องเนาะ ตัวเลขก็มีเข้ามีหลุดเนาะ โปรดมีที่พิจารณาเนาะ ในการรับชมเนาะพี่น้อง ตัวเลขมีเข้ามีหลุดเด้อพี่น้องเด้อ นี่นะ ไผมักก็แคปหน้าจอไปเป็นแนวทางเลยเนาะพี่น้องเนาะ สำหรับแนวทางลาวพัฒนางวดวันที่ 11 เมษายน 68 เนาะ ก็เป็นงวดสุดท้ายของ ก่อนเฮาสิไปหยุดเล่นสงกรานต์เนาะพี่น้องเนาะ 14 กับ 14 16 ถือว่าหยุดเด้อพี่น้องเด้อ พุ้นละไปออกอีกทีวันที่ 18 เนาะพี่น้อง ออกอีกทีวันที่ 18 เมษาเนาะพี่น้องเนาะ เดี๋ยวจะมาพ้อกันเทื่อหน้าพุ้นละ พุ้นละ 18 เมษาพุ้นละพี่น้อง บาดนี้ นะ ท้ายคลิปนี้ก็สบายดีพี่น้อง